హాయ్ ఫ్రెండ్స్, చలికాలంలో కాఫీ టీ తాగే బదులు సింపుల్గా పాలతో ఇలా చేసుకొని తాగండి. దగ్గు జలుబు నుంచి కొద్దిగా రిలీఫ్ అనేది ఉంటుంది. గొంతులో కూడా మంచి రిలీఫ్ అనేది వస్తుంది. ఫస్ట్ ఆఫ్ ఆల్ గ్యాస్ ఆన్ చేసి ఒక గ్లాస్ పాలు తీసుకున్న దానిలో పచ్చి అల్లాన్ని బాగా దంచి వేసుకోండి. దీనిలో కస్తూరి పసుపు వేసుకుంటున్నాను చిటికెడు. అలాగే 2-3 తులసి ఆకులను వేసుకోండి. కొద్దిగా షుగర్ యాడ్ చేసుకోండి. షుగర్ అనేది ఎక్కువ యాడ్ చేసుకోవద్దండి. కాఫ్ అలా ఉన్నా తగ్గదు. సో నేను ఇక్కడ కొద్దిగానే యాడ్ చేస్తున్నాను. ఇలా ఒకసారి ట్రై చేయండి. గొంతులో అనేది మంచి రిలీఫ్ ఇస్తుంది. కాఫీ టీ తాగే బదులు ఇలా చేసుకొని తాగండి. సింపుల్గా రెడీ అయిపోతుంది. పచ్చి అల్లం లేని పక్షంలో మీరు సొంటి అయినా వేసుకోవచ్చు. నా వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి.